เอาก้อนหนูยาวกว่าเนาะไอ้หลุมนี้ผอกไปแล้วนัวนี้นี่เตยได้ขาจ้ะเนาะตรุโลเลยเนเน่ขันตาว่าเนาะขันตาเราอสรุงว่าสิไอ้หลุมนัวนี้ผอกไปได้ขาจ้ะเนาะตรุบ่เจอเลยซะเนี่ยยันจูรีเลื่อยๆตะกูเวลามาสุโลตรุอ่ะมาผอกสิจิมมาหอบกูมินูล้ําไม่ใช่ขาจ้ะเนาะดีข้องจีเนี่ยเว้ยเลยอ่ะบ่ลอกเลยไหนมาเนี่ยนัวนี้เนี่ยสิอสินเปียเลยไอ้หลุมนี้กว่าเนาะตรุกว่าอิ่มพ่นเอาเลยลุกไปได้ขาจ้ะเนาะไอ้หลุ
tesin tesin bo mu jo chang wa le chang le ri a ma tesin tesin phit la le kha ja lo chang le ri le ya la bo le a lo myo chama chama tat nai da lo tu lo ko ho ba ra ye yo lu mu ye yo a phat phat ka ni bo no tu lo ko wai wai pi lo de chu ri so is and the de chu khe khe le lo ri so yin le cycle ri phit aw tu lo ma ti pe de a myo myo chama a lo lou nei yin ne တည့်ရပြည့်ရအချိန်တွေကတော်တော်များများပဲအချိန်ကြာခဲ့တယ်အဲ့ခါကျတော့ကျွန်မအနေနဲ့တကယ်တော့အင်္ဂလိပ်စကားဆိုတာဗမာစကားတော့မပြောမဲ့နေရာမရှိဘူးအဲအဲကြောင့်ဗမာစကားတော့မနေဘူးစူးစမ်းပြန်တင်ရတော့ဖြစ်ဖြစ်လာတယ်အင်္ဂလိပ်စကားဆိုတော့ပိုဆိုးတာပေါ့နော်အဲ့လိုအဲကျွန်မရေဘဝမှာအဲ့လိုဖြစ်နေတဲ့အချိန်မှာဒီယူစနာကုမ္ပဏီအဲအဲ့ခါနေနောက်တနေ့ပြန်ရှိတဲ့ခါကျတော့ယူစနာကုမ္ပဏီတ
ဒီမိဘမဲ့ကလေးတွေကိုဖြစ်ဖြစ်အဲ့ဒီတော့ဝိုက်မှာအများတော့ခါရောက်ကြတဲ့လူတွေအများကြီးရှိတယ်။ကျွန်မတွေ့လာခဲ့တဲ့ခါကျတော့ဒီရင်ရွှေလောက်ကြတဲ့အဲ့လိုမျိုးလောက်ပြီးတော့တချို့တွေဆိုရင်ဘိန်းစားဖြစ်လို့ကလေးမိဘတွေကဆုံးသွားတော့ပေါ့အဲ့လိုမျိုးကလေးတွေအများကြီးတွေ့လာတော့ကျွန်မဒီကလေးတွေကိုပြုစုပြုဆောင်မယ်ဆိုပြီးတော့ကျွန်မဒီအဲတနိုင်းနဲ့ ဒီအဲတန်းနိုင်တဲ့လောက်ကျွန်မကြိုးစားမယ်ပေါ့ကျွန်မတို့အကူညီမလို့ခြင်းဘူးကျွန်မကိုယ်တိုင်ကျွန်မကြိုးစားပြီးတော့ကျွန်မပြူထောင်မယ်ပြုစုမယ်ဆိုပြီးတော့ကျွန်မကြိုးစားတယ်ကြိုးစားပြီးတော့ဟိုလုပ်နေတဲ့အချိန်မှာပေါ့အဲစီးပွားလုပ်တယ်ဆိုတာရှုံးတလဲညံ့တလဲဒီဘက်ကိုလည်းကျွန်မမကြည့်လို့မဖြစ်ဘူးကျွန်မကိုယ်တိုင်စီးပွားရေးစင်မပြေဘူးဆိုရင်ဒီသူတို့ကိုကြည့်ဖို့ဆိုတာလ
mai teru teru ye kari tua bu la bu lui bu aw lam phaw da le shi lam phaw pi lo shi yin le chan na mi li o pe khe da ma ho bu teru taing lai di ba ka phaw lai di ba ka taing lai naw ta ni ya phaw lai di ba ka taing lai so ro no song ja ro you are you are ro ma ta te le be chan lo de juma chan ga ro ne ne you are the ma เอ๊ะสังฆะเองก็หลอกเจ๋ยได้คาจ้ะรอเนเน่จี้ล่ะบ่อะแล้วจม้าเองโหละถ้าจม้าฉ่องโหละถ้าฉ่างก้วยอ๋อตรุอ่ะผ่อไปเลยผ่อพี่บ่เปล่าซอตะชั้นหลูรอบ่บ่เปล่ายืนบ่เนาะจม้าเนเน่เอ๊ะแหละจนเราอ่ะแหละอะคู่ดิโหลล้ําผ่อแกขะมะรัวดิบะฉ่ํามานี่มาแหละจนเราอ่ะดิบะฉ่ํามานี่มั้ยฮะอะเราบ่ผิดไหนกูโหลขะมะรัวตะลั้นปี้ตะลั้นอะกงลงผ่อไปอะกงเต็งกว่าซอรอลงมาไม่เตียวกูโหลจม้าเล่นไม่คันไหน อันนี้ပြောได้ခါကျတော့ကျမတို့တို့ပြောလို့မရဘူးဆိုပြီးအသားလေးတော့ခောက်တာခောက်ပြီးတော့ကျမရဲ့ကျမနေတဲ့ခြံရဲ့ဟိုလမ်းရဲ့ဟိုဘက်ခြံကိုကျတော့တမန်ဘက်ဖို့စီစီ55စီနဲ့တမန်နဲ့ထဲအကုန်လုံးထိုးပြတယ်ထိုးပြီးတော့အကွက်ချပြတာပြန်တချို့ဆိုတောင်ရားကနေပြန်လာလေလေတော်ကနေပြန်လာတယ်သူဟိုသူတို့ရဲ့အိမ်ကြီးကပြောက်နေတယ်အဲ့လိုမျိုးတော့အဲ့လိုမျိုးကျမတို့မှာ เอออะไรอะแค่ๆอ่ะမျိုးမျိုးจုံခဲ့ရတော့ဘောเนาะယူဆနာကုမ္ပဏီရဲ့ဒီတိုက်ခိုက်မှုဟာတဖြည်းတဖြည်းလေဒီသိမ့်နဲ့လေသိမ့်ပြီးတော့နောက်ဆုံးရွာကိုဖြတ်တယ်ရွာကိုဖြတ်တယ်တချို့တွေကအရင်ချင်းချောက်တော့ဘောမင်းတို့အာနာပိုင်မင်းတို့အာနာဒါနိုင်ငံတော်အမိတ်ကျမတို့လည်းနိုင်ငံတော်အမိတ်ဆိုတော့ကျမတို့တော့နိုင်ငံတော်အမိတ်ဆိုတော့နည်းနည်းတော့လန့်တာဘောเนาะနိုင်ငံတော်အမိတ်ဆိုတော့ဘာမှမက
ဒီကိုမောင်းထုတ်ပါ
ใช่ว่าตาเรียกพายุเดียวจะเตรียมไปเราเนาะจะดีที่ขาดลูกอุกทาร์มองทุ่งเลยลูกเดียวเลยว่าสปูลลูกไปมาลูกเดียวเลยสุดรอแต่แกเอาพายุเลยประมาณสักอาทิตย์ที่นั่นเลยได้ลูกเดียวเลยไอ้ก็จะเราอุกทาร์มันลงดิวเดียวไอ้ก็จะเปลี่ยนบ้านเราไม่เปลี่ยนทำไมเปลี่ยนชีวิตสุดเดียวสายก็ทุ่งลาบยันบี ไอ้สายก็แบบเบี้ยดีตั้งทุเรียนสัตว์มาเลยบ่มาสกันเราไม่ตัดเบาสุดที่สาบ่มาไม่ดีกูเลยมาทุบบ้าสุดที่ทุเรออะกองน้องทุเรออะกองน้องเจ้าแม่อะไรนิวเรียนว่าเนาะจังหวะเราเย่แค่เคลียร์อะเราตั้งทุเรียนอันนี้มิวส์เนี่ยเลี้ยงเชียร์เลยแล้วมาเที่ยวมาเรามิมิสันดาอันเดียวเปลี่ยนชีวิตไปเลยสุดเลยแล้วมาก็เราป้าเลยเลยตั้งทุเรียนอะไรดีเราไม่หูว่าเลี้ยงเชียร์เปล่ามิโนที่เนี่ยเนี่ย คุมาเลนี่ลุยอะไรมิโนยันนี่อะไรอันนั้นนี่ลุยอะไรลูกเกศลุยอะไรไอ้เราเนี่ยตอนเนี่ยที่พี่อ่องลงอะไรว่าชีวิตเลยสุดรออาหงจีเทน่าว่าอยู่มีอะไรเนี่ยมิวจะมาดูตัวใครอยากเคเรอยากเคเรกันเลี้ยงมีกงว่าอยู่อะไรเลี้ยงสีขันยาบีสุดเลยขาดตลอดจะมารู้มาที่ทารีโอในงานเนาะเส้นอันนั้นไปเส้นอาจารย์ ทารีโอพิเศษไปบุบเนาะตัวเราพิเศษไปเลยสุดละอาจารย์จ้าเลยลาพิเศษเลยลาพิเศษเลยน้องสงจ้าเราตัวเราเป็นมาไปยันยันตีว่าพี่ว่าโอ้ตั้งแต่ปีตั้งแต่ปีตั้งแต่จ้าเลยตัวเราอยากเอาขาที่พักกันเอาขาพาพี่เลยสิเอ๊ะงานรู้ว่าพี่ไปเลยกูประมาณจะคุยรองพี่อะไรอยู่เลยพงจีอ่ะเลยตัวทีวีตาลูเชนอ่ะทีวีตาลูเชนอ่ะที่ตัวเอ๊ะ ตะขาเดียวกูทีวีเขียนไปว่าสุดยอดเลยค่ะเขียนไปเลยเลยทีวีสุดรอดจะมาดูประมาณปีมาโอ้อันนี้เราเพิ่งรู้มาไม่ยากแล้วเนาะยากไปเชิงมันเนี่ยเออไอ้เรื่องนี้ตัวเชิงเนี่ยตัวเพื่อนเนี่ยค่ะแต่ว่าลานาเท่าเนี่ยดูดีอะเราอ๋อยังก้องเนี่ยที่ไอ้เวลาไปเนี่ยกูบุตรบอกยังเจสุตินเนี่ยสุดยอดลานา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 เจสุตินเนี่ย
ตอนที่อุ้มแม่สุดที่ตัวเรื่องขนาดเราดีที่พี่เนี่ยเฉยมาหกเรื่องขนาดเราบ้ามาพูดเรื่องเชื่อสุดยอดเลยมีอ่าอารมณ์นี้ว่าตัวเราเปล่าอะไรตัวเราเราเลิกไปเฉยเนี่ยแต่เป็นแม่อารมณ์นี้จะบอกว่าตัวอารมณ์นี้ตอนที่ทำไปปีนี้เราจะมาดูเอ็ดเลียมีรู้พี่ชิมเป็นมุกมีสิ่งเหตุแต่พี่ตัวพี่เปล่าที่พี่ล่าสุดแต่เส้นเส้นอ่าที่ฮาริอาที่ยังเทมาหกเราลาจ้าลาเรื่องขนาดเราเรื่องอ่ะที่เลยอีกสักหัวหน้าเส้นเนี่ยต่อไ
ตัวเนี่ยเนี่ยเนี่ยย้ายไปผิดตัวเลยไอ้ฉิมมาตรุอ่ะแล้วมันลุกไปบ่าวปัญญาเปล่าเลยยาพี่มิโนก็ช่อไปไล่พี่มิโนกูอะเป็ดไม่อยู่ไปปูสุเปียวออกคลาเนี่ยล่ะพี่ชิดโลโลเนี่ย Now, when I yell out, I catch on Yasin and I, ma, but you are long or yank nep, you know, Okata comes out, you know, through your use and not only a young don't say long, eh? You are going to see you over not, you are long as you are swimming up, not in the cacasa, pure you are. I love to tomorrow, okay? Don't dare catch a rope, but if you did, you did so, Jamani near the time the name you are the name of my opinion, I don't know, so it gives us patient book to my papa and daughter. Pagama, he gives up his shame, so you let the Puhamuru, but a colo, Anna by Anna, you send up my yet deal, Papillo, let's say, who does you grab party companies around and I know of that. A main body to look your chinaro. Anna job, Yako Muasa, no so, Okata, so Anna by the Alu, Taimuasa, no, Taimuasa. โอ้เงี้ยส่งที่ก่อนเลยอยากกินมูที่ก็รอดียุสนาเป็นมันยัดดีเอ๊ยยัดดีเลยค่ะจ้ารอจมารุมาตะเกี้ยกูยันจมารุยัดดีกูดีตามดูเดี๋ยวละค่ะนี่ตามดูเรียนเนี่ยยังแค่เคเรออันนี้เนี่ยอันนี้สูบพี่นี่เลยค่ะมาเพราะส่วนจมารุจมารุเป็นมาปาปาพี่พี่เป็นไม่ดูอ่ะแต่ยังไม่มีอะไรค่ะจ้ารอจมารุตลอดแค่เคพี่ละรอ อยู่ห้องมือตัวพี่เองเลยบ้านมาทุ่งช้างละมาไม่เข้ากูที่กี่สั่งเลยเนี่ยพี่เช่นตัวพี่ว่ามาเป็นสุดยอดน้องส่งที่ห้องสวยไหมลูกสิสิเนี่ยที่ห้องสวยไหมลูกอย่างนั้นเลยเป็นเช่นนี้มาไม่ไล่ยี่จ้ามาไล่ยี่อู้มีจะนั่งมาเลยไม่ชิบพักกันมาเลยสิไม่เปียอะไรเนี่ยโอ้ที่คนชอบกูจีตันสวยสิโอ้จะมาลูกที่จู่จ้าวนี่คนรู้สายยี่ไล่เกะขจับพังคันท่าเรื่อยเลยเสียเลยไอ้เช่นมาอะกูแต่มาลาพี่นี่เลยอู้เต็งสิโอ้ตัวราชิมานูอะรอ
ตรุอ่ะတော့ပြောတာဗောနော်တီတောင်သူတွေရဲ့လေယာဉ်ကိုပြန်ပေးပါပါညာတော့ကြားတယ်ဒါပေမဲ့တကယ်လက်တွေ့ကြတော့ဘယ်သူမှမပေးကြဘူးအာနာပိုင်တွေလည်းသူတို့ဘက်မှာယက်တီထားတယ်အဲဆိုတော့ကျွန်မတို့ရဲ့လေကိုပြန်ပေးဖို့လည်းသူတို့စိတ်မကူးကြဘူးဗောနော်ဒီတိုင်းနဲ့ပဲတဖြည်းဖြည်းကျွန်မတို့ကပို့ပို့ပို့ဒုက္ခရောက်လာတော့နောက်ဆုံးကတော့ကျွန်မတို့တရားယုံကိုတရားဆွဲဖို့အဆင်ပြေဖြစ်လာ ยาโยงก็ยาซวยพวกอสินทุผิดล่ะยาโยงก็ยาซวยพวกหลุดล่ะได้คําตรัวบาไปผิดๆถ้าดอบอกจ๋าเนี่ยเล็ดแท้สุดแล้วเอ่อเปล่าล่ะบ่เนาะดีตะไนมากะลงเบ้งซ่าฤดีเว้ยเอ่อสาตัดฤดูตี้ออกมาไม่ใช่ดาบดูเยเบ้ล่ะแท้ๆตรัวอะหลอดที่ดีตะยาดูจีฤดีอ่ะสาอะหลุสกาล่ะนี่ถ่ายล่ะบ่ดีออกกะฤดูที่ดีลูกจีใบ้ก็แลอะหลุมือสกาฤดีเปล่าล่ะอะแล้วจ้ะตรัวอ่ะจะไม่เอาอ่ะ ဒီအတိကတက်ကြိုက်ထားပြီးတော့ဖမ်းဖို့ပေါ့ဒီမျိုးစုံနဲ့တို့ကြံစီရဲ့ဒါပေမဲ့ကျွန်မလည်းငငယ်တော့ကပြေးသမားလေအရာပြေးတယ်ဆိုတာပြေးတာအဲငငယ်တော့ကပြေးထားတာအခုတန်ဖို့ရှိသွားတော့အဲ့လိုနဲ့တို့ကဘာပြောလဲဆိုတော့ဒါကြီးတော့ပေါ့ကြတာအားနေတယ်မပုံတင်တစ်ခုတုံးခုကြိုက်တယ်တကယ်တမ်းကျွန်မကမပုံတင်တစ်ခုတည်းပါတို့ပြင်းမမိလို့တောင်းပါဖြစ်တာပေါ့နော်စစ်တို့ ဒါပဲဖျားရဲ့ကြွယ်ကမှုကြောင့်မှာဖြစ်လို့လဲဆိုတော့တို့ဒီဂိတ်မှာမပုံတင်စစ်တယ်စစ်တဲ့အချိန်မှာလူတွေကကားတွေကဟိုဒီဘက်ကလာဟိုဘက်ကလာဆိုတော့ကားတွေကအဲကားကြီးမှာလူတွေကအများကြီးများလာတဲ့ခါကျတော့ကျွန်မလည်းအဲ့ဒါနဲ့မပုံတင်အစ်မခံနဲ့ထွက်သွားတာတွေပါဒါပေမဲ့တို့ထင်တာတော့ကျွန်မတခြားမပုံတင်ပြပြီးထွက်သွားတယ်လို့အဲ့ဒါတို့အဲ့လိုထင်တာတကယ်တမ်းကျတော့ကျွန်မမပုံတင်တစ်ခုတည်းကြ
เราเสียชีวิตทั้งสองเลยแล้วนี่เนี่ยตอนนี้จ้ะเรามิสอ่ะตีเดียวตีเดียวสุดละจะมาโรตีตอนดูกิจสังเกตเนี่ยบอกว่าปุ่นยี่เป้เนี่ยเสียเดียวเสียตัวบ้ามันไม่เข้าตู้สีไปยังตามเดียวกันแต่เป็นจะมาว่าเดียวเลยสิมีตีได้ตัดเปียตัวในงานช้ามาไปจีนอะไรขนาดนั้นตีได้ตามมีเปียเนี่ยลูกมันผิดบูตีได้เปียเนี่ยลูกก็เราตีเอ็มเข้าตีพังขยะมาสุดละ มียี่ก็ไปเวลาบ้าเลยยี่ก็ไปเวลาเลยเสียงลดดอกที่อำนาจเราเดียวกูพังไปคือมีสีบูรุษเดียวเลยเขาดังเขาดังเราจะมาไม่ตีกูบ่เนาะเดียวจะเจอเราซาเอ็ดทำไมแม่จะมาเดียวเลยบ่จะมาในไงต้องมาในมาหูปีรอดพามาเลยจะมาไม่ตีกูปาตีเจ้าเลยไม่ตีกูปาสุปาที่กูมาไม่ตีกูแต่เกี่ยวแต่เกี่ยวกูจะมาพามาไม่ตีอะบ่ชอบจะมาพามาไม่ตีกู ในงานยี่เลยสิเออสิเลยมันวินซาบูจะมาตีเลยมันตีบูมาพี่ไหนบูรู้เยอะเลยไอ้ข้าจะรอกิสามิชิบูเลยบ้ามาไม่ตีเลยพี่อ้อยบูไปรู้อะไรเลยพี่อ้อยยาบูรู้เยอะเลยจะมาพี่อ้อยน่ารอพี่อ้อยเลยงี้เรียกมาหกตาสิจะมาอายุมพี่อ้อยเช่นน่ะไอ้ลุงมิวสิรอพี่อ้อยน่ารอพี่อ้อยเลยรู้ทำไมจะมาบ้ามาไม่ตีรอบ้าพี่อ้อยมันเลยจะมาไม่ตีบูเนาะอะไรอย่างเงี้ยเลยว่าเนาะมีอะไรลุงมีเรื่องต้องดูยี่กิสาม รถดอดเที่ยวยี่ปูพี่ที่เที่ยวยี่ลงไหนเลยอันนั้นจะมีรถดอดเที่ยวยี่ลูกศิษย์เนาะปูเก้าหน้าบ่ถ้าเป็นเส้นต้องดูเลยยี่รถดอดเที่ยวยี่ปูเก้าเนี่ยสิเนาะถ้าพี่ว่ามันเราไม่ตีไปแม่บ้าสอที่ต้องดูอ่ะจะมาลุงเนี่ยมาไปมาหกผมมาพี่จะพี่ลงมาพี่นี่เนี่ยต้องดูอีกอ่ะจะมาข้าซาละบ่เนาะจะมาลุงเกิดดูจะช้าต้องดูเลยแม่เจ้าลูกคันนี้อะไรตีกันจ้ะจะมาเนี่ยเราเส้นเป็นซาละเส้นเป็นซาละถ้าเส้น ไอ้เขาไปแล้วจะมาเบียร์เนี่ยเออบลูโลว์มาเลยลูกเดียวไอ้เราไม่ปาร์ตี้ที่คู่คู่เที่ยวเลยโอ้ว่าเนาะไอ้เราไม่จะมาไอ้เราไม่พี่เนี่ยเรื่องจริงมาจะมาปาร์ตี้สุดละเลยบ้ามาไม่ตีเลยขนาดเราจะช่วยเราไม่เจียวปาร์ตี้เที่ยวโอ้ว่าเนาะยุคก็ไปเหมือนส่วนปาร์ตี้ไปปาร์ตี้ส่วนเป็นปาร์ตี้หัวยังมาเลยลูกเดียวเราไม่ในชีวิตฉันเคยเที่ยวกันเลย ฮะจังไคยี่อะไรจังมาหรอจ้าหรอมีนั่นจะมีนี่อะไรเลยยัวมาเลยจังไคยี่จังไคยี่สุราหรอมีนี่เชื่อสมบ่เนาะไอ้ข้าจะรอยัวมาหรอจังมาจังไคยี่เที่ยวมวยน่ะหรอจังไคยี่หรอมันในนี้นี่เป็นสิมวยนอกมวยชิบุหรอสุราอ่ะชิเซชิจังดาวมกาบุลาหรอเปล่าหรอชิเซชิจังดาวเลยอ่ะสิดิมชิโรบุเลยอ่ะสุราจังมาเลยไอ้ข้าจะอ่ะสิสุรา ในงานช่างยาวเลยแต่ช่วงทำในยาวไม่ได้จังได้อาศัยดีมีชีวิตอยู่ถ้าเล็บชิ้นไหนก็เนาะสรุปไอ้เสียไอ้ตีพวกเราใช้เงินไรปานอะไรแต่ตีพวกเราสุดาบ้าเลยสุดาแล้วมันตีจังบุแต่ตีพวกเราสุดาบ้าบุจะบ้าปาร์ตี้เลยก็เนาะใช่ไหมแต่ตีพวกเราสุดาบ้าปาร์ตี้เลยก็
ไม่ครบกูเลยแต่ยอดแท้อะไรตะเกียบรู้เมียแต่ที่พวกเราสิเมียตัวเองเราอันดีสิดีเลยก็เนี่ยเมียนอกมาอยากที่เป็นมือชีบูแต่เราเมียปาร์ตี้คู่กูเก้าเมียปาร์ตี้สิเราเราเสียเราอันดีแอปเป้เก้าเมียก็อันดีแอปเทมีซึ่งซาจิบาลาสิเดียวเดียวเลยค่ะจ้ะเราจะมาเลยอันดีแอปสุดาเลยบาหมังก็ไม่ตีเปล่าน้องส่งเนี่ยเลยพี่เนี่ยพี่ฟอร์มติงกูน้องส่งเนี่ยเลยพี่เนี่ย นั่นสองเนี่ยเลยพี่เนี่ยพี่ฟอร์มติงกูน้องส่งเนี่ยเลยพี่เนี่ยนั่นสักกูยังต้องเสียยังต้องส่งส่วนนั่นสักกูยังไอ้สกัดเดียวเนี่ยไอ้ข้าจ้ะเราไอ้ที่อุ้มยินดีอ่ะมีวินเชนเลยส่วนเนาะวินบอกสุดยอดเจ้าเลยค่ะมาจะมาอายุสองที่เฟรดเรมูเรวายก็จะมาพันยี่เลยข้าจ้ะเราถ้าเราจะมาเนี่ยเรียนนิสสัตย์เลยวะเนาะเฟรดเรสระเราจะมาเราตายยี่ตอนเนี่ยเรียนนิสสัตย์เลยส่วนเนาะ แต่ช้าเราปลุกยีท่าเลยสุดละจะมาไม่ดีบุไอ้สาวเด็กเอาไปพันเลยแต่ไอ้จะเอาไปจะมาเล็กอะไรแต่ว่าสุดละจะมาอยู่กับไอ้ฟองต์มาปุ่นเนี่ยตอนเด็กเนี่ยมาปุ่นเนี่ยเด็กเนี่ยขนาดเราเลยแต่แกเอาหัวจ้าละมาปุ่นเนี่ยจ้าละไปแม่จะมามาซีอุ้ยซีบุสุดละเลยจะมามาเลยยี่จีเลยมาซีบุบาดด้วยจะมาเลยมาซีเลยค่ะจะมาจ้าละจะมามาตลอดเลยเราแค่เราพิจารว่า ไปรอเลยตั้งทุกิสาเรียเลยตั้งทุเรียเดียวยงมาเยาว์ละรอเดียวยงมาเดียวทุกิอันยิปปะตาวะตั้งทุเรียอารมณ์เดียวยงเนี่ยเลยเดียวไปสรอจะมาเลยเดียวเดียวบอกว่าเนี่ยเลยตั้งทุเรียเดียวจะรอวุเนี่ยเลยเดียวยงเด็ดอารมณ์ยงเนี่ยจะมาเราอารมณ์ราชีบีอ่ะอารมณ์เรื่องเนี่ยเลยใช่มาบอกตัวช่วยกันยุคเก่าไปดีสิยงยิ่งมีสินเต็มบุลาเราจะมาเมีย จะมามาตะเกียร์นั่นจะรอซีอุ้ยซิมบูเลยบ้ามาบ้าเปล่าหรือเปล่ามามาตีเลยค่ะจะรอตั้งตัวแทบบ้ามาเย็นจีบุลุสรอจะมาที่ไหนนี่ล่ะบ้าซีอุ้ยมามาซิมแต่พอเราอ่านรู้จะรอเชนี่อ่ะตัวอะไรก็มีหัวมาลูกสาวอีเลชี่เอ๋สาเดียมาเรียบารีซีเดเรยุคลุงเงียบเยอะเลยค่ะจะรอจะมาตัวอะไรเนาะตัวอะไรเกี่ยวค่ะจะรอตะเกียร์ไปตั้งตัวจะมาลูกพักกันที่ตาม จ้าผู้มาว่าพักการสวัสดิ์อาชันนาเลยหรืออารมณ์สิ่งที่มาอารมณ์แบบขันอยู่ใจเลยเนาะจะมาสักจะมาเลยนิ้วเทมันนี่ละโมโหกูโตเทมันนี่เลยค่ะจะรอจะมาที่พักการนิ้วเทวุ่นเจ้าเลยค่ะจะรอจะมามาเชิงเนี่ยเลยค่ะมาเนียวเนี่ยอ๋อจะมาซีอุ้ยตบอโรโมโหกูโอ้ว่าบอกมีนาเลยมีนายตัวอะไรมีนาเลยเรามีชิมาเลยสุบิบเยอะเลยจะมามีนาตอบยาละวะเนี่ยมีนาไล่ยาละวะ รู้มามีใครเลี้ยงอยู่ในเนี่ยเลยสนานตานาที่ไทยซ้ำใจไอ้รู้มีอะไรเลยค่ะจ้ะเราเชิงอ่ะไม่ยากเลยค่ะจ้ะจะมาเลยท้าวชอบแต่ยอมไม่ดีว่าเวลาเลยค่ะมาหัวชอบเดียร์เลยรู้ไทยซ้ำใจไอ้รู้มีพี่หลายเลยค่ะจ้ะเราอ๋อจะมาเราดูนิวเลยอันนี้ส่งนี่ไทยเรียนอะไรอันนี้อะไรเราที่กระชิบดูนิวเลยมีอะไรอ๋อจะมาเราดูนิวเลยตลอดที่เรามาเสียต่อทวีเทมา ยังไม่มาละพี่รอเลยพักการเงินได้สุดละแต่แกกูนี่ของเขามาเรามาที่ก้าวเสวยดีกว่าเกรงการเนี่ยเสวยอยู่อะไรเช่นอันนั้นเราลังงูโซ่ละก่อนเนาะกัดยาสุดละเรามันมีผู้ไอ้ข้าจะเราอ่ะคือเมริกันกูยาวละเลยค่ะมาการนี้อ่ะยังสเปเชียลพี่ละเลยยังก้าวหน้าบ่เลยไอ้เราจีจีอาเป็นจะมาเออว่าเนาะจะมาเรื่อยที่ด้านนี้ละเรา ตัวเล็กกว่าจ้าตัวเล็กเราไม่ค่อยมุ่งเน้นมีลูกความนี่เลยค่ะมาจะมาเราตะเกียบเราว่าเนาะอ่ะคุยยาละเลยใช่จะมาจะมาเลยประมาณปีกูรู้สเปเชียลอะไรเนาะไหมเนาะอ่ะยังสิแต่ว่าพี่เราว่าเนาะยังมาส่วนเล็กอะไรจ้าพี่เราตีตีตเนียตเนียตัวผู้สุดละอินเตอร์แค่แค่เลยอ่ะลูกเราพี่เราจะมาเลยขันขันอยู่ใช่ปะยังมาส่วนจะมาลักวัยเล่าไหมเนาะลักวัยสเปเชียลไหม จะมาเลยสุดหัวหน้าที่นายยาวว่าไหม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 จะมาเลยสุดหัวหน้าที่นายยาว
ปิดดูเลยเด็กเขาเป็นอะไรกันจังหวะที่เกี่ยวกับขันจานอะไรหรอแต่เกี่ยวกับจังหวะไม่ยืนใจเกี่ยวกับเราดูดีแต่เราที่เราสิ่งเยี่ยมอะไรหรอว่าแต่เราสิ่งเยี่ยมอะไรหรอแต่ชาติเดียวสุดละพี่เสียมันไม่ใช่หรอกพวกเนาะอะไรจ้ะจังหวะแต่ปิดดูเด็กเอาจังหวะจูซ่าไหมสุดยอดจังหวะแม่งยังเล่ากันอยู่ซาบอยู่ความมันไม่ตัดไปไหมเชื่อเราหมดซาลังเลยจ้ะว่า จังหวะตั้งในตลอดจังหวะปีตุรีเอ็ดเต้ลิกาจังหวะตั้งในตลอดจังหวะไล่เบอร์ไปเลยในตลอดจังหวะเลยเด้ไอ้เราเลี้ยงเราเลี้ยงเนี่ยมาคันว่าวันนั้นมาเตี้ยลูกเรามาคันแต่เดือดรู้สึกหรอโอ้โอ้มีงานมาเตี้ยไม่หัวใจลิงเด้ข้าจะรอตู้เตี้ยทัศน์เลยจังหวะเปลี่ยนเยอะจังหวะเปลี่ยนเยอะเลยเช่นแต่ไม่จังหวะพี่ตันเนี่ยตู้แท้ตาวนะมันมีอะไรเนี่ยไอ้เรื่องเนี่ยจังหวะพี่ยืนรอเนี่ยที่เราว่าปีตุรีเต้ก็ตั้งในตลอดเลยเนี่
ก็ปลี่ยนไปแล้วไอ้เฉยมาโอ้เมียก็เลยลุกไปแล้วเมียเนี่ยเดี๋ยวต่อไปก็หลุดออกไปแล้วลุกขึ้นไปเลยไอ้เฉยมาเลยลุกยังลงเนี่ยที่มีสงกรานต์เนี่ยเฉยมาตั้งในนั้นแล้วลุกเด้แต่ที่ตองตุรีเอวที่ไต้มาเชียตองตุสกันมะกะมะกวยไต้ลงไปแล้ว ตัวรู้ก็เลยที่ตัวรู้อะไรเอวที่มีกูอันนี้พี่บอกนี่ทายาเลยลูกเกษารเลยค่ะจ้ะรู้จู่จังเลยเลยพี่บอกไปเลยค่ะจ้ะรู้อ้าลงอ่ะสีลงชีอาพี่จังมารู้ที่เอวที่มีกีซาที่ในงานยะช่างมาชีเนี่ยเลยกงลงดูมิวอาลงอันจังมารู้ยามารู้มิวอาลงเนี่ยไต้ตุ้นชีว่าบอกเนาะพี่อาพี่ชีมิวมิวจ๊อ ชั่วโมงที่มิส่งอะไรคิดได้หรอน่าทายหรอเนาะไอ้ลูกมิวสูบไปไหมเนี่ยเราจะตายยาวหรอวะจะช้าลงเลยเนี่ยเราหรอวะดิไอ้ลูกเนี่ยว่าพี่เด็กก็จะรอคู่ไต้เบอร์อะไรเสพพี่เนี่ยเลยไต้เบอร์พี่เนี่ยเด็กก็จะรอชั่วโมงว่าที่เนี่ยที่ไต้เบอร์กี่สาจ้ะต้องการอะไรมีเรื่องขันซ่าอะไรพี่รอเสพพี่ต้องการดีเลยต้องการอะไรที่จะเตะเตะปูมีอะไรไอ้ก็จะรอยิ่งใช้ยิ่งหายิ่งใช้ยิ่งไม่ใช่ผู้สูงชั่วโมงลูกสิบปีตัวขาดีอะตั้งแต่ที่ตั้งแต่ยาละมาเป็นดาริวเป็นกุญย์พี่รอสิบดีสิยิ่งใช้ยังแต่ไม่ลงไหนผู้สูงฮัมมันไม่ถูกชาวบ้านเราที่จะมาลงบล็อกบล็อกไปไหนมาเลยสิสิบปีตัวขาดีบล็อกที่กุญย์ไหนมาเลยอะเราอดีตก็เราโมยโมยโมจานี่เลยโมยเองมาโมโมอะเยอะตัวเราเขาจีจานี่เองมาจะมาเราจังกูไต่ชาวจันไต่ ทำไมโมยโมจานี่ล่ะไม่อยากพูดเท่ามาพาผู้สูงดีโมยเองเปล่าชอบทำไมเราต้องไหนมาเลยอะไรจ๊อกอันยี่จีเราว่าเลยโมโหยังโมไม่ชอบยังเลวอ่ะอะไรจ๊อกมาเราอดีตก็สิบปีตัวขาดเองโมคุณยี่เนี่ยรู้เปล่าเราโมโหว่าน้องสิบปีตัวขาดเองก็สิมีเงินช่างมีเงินมีเงินอะไรดีสิบปีตัวขาดเองก็ดีแท้ๆมีอะไรมาเลยอะไรจ๊อกอดีตก็เงินช่างคนรู้เรื่องไหม จะมาลุไว้จูซ่าอย่าเอาสุดเดียวจะมาลุแต่ยินดาอารมณ์เปล่าเนี่ยยิ่งใช้ปงยิ่งสุดเดียวจะมาลุเพื่อสีทาร์เรย์ยังบอกมาไอ้เราฟิชชิ่งออฟฟิศสุดเดียวจะมาลุเพื่อสีเรย์ไอ้บอกมาพารีลงเรย์ส่วนยิ่งใช้บุจะมาลุพารีดูอ่ะมันเลยพารีไอ้เราจะมาลุตั้งแต่แล้วแต่มาเราใส่ใส่ยี่เรย์ตาลีตาลีตาลีก่อนเนาะทีนี้ได้ประมาณปีมาได้ปอยปอยเงี้ยเงี้ยสอบพี่เนี่ยเงี้ยเงี้ยเงี้ยสอบเนี่ยปอยเงี้ยเงี้ยสอบปีดีสิบ
ตัวเอ่อตีเอเทศตอกอะกองลงหนีกูมองน้ำมาดิผิดอะเราพาพี่ลูกหนีกูมองน้ำมาดิผิดเนี่ยตาเนี่ยดีแน่จีดีแต่ป่วยจีผิดเนี่ยอะไรแต่ป่วยผิดเนี่ยตาเจ้าเอ่อดีแน่อะกูเลชิผิดเนี่ยแต่ป่วยเจ้าดอกมาเอ่อตะเลรีตัวข้ายอกเดเอ่ออะมีตะมีรีตัวข้ายอกเดตะเลรีปัญญาไม่ดีแน่กูอยู่อะไรนิชุขันเนี่ยอะไรเอ่อมิงเลรีสอดข้ายอะไรสิเนี่ยมีนิชุส่งเนี่ยตัวข้ายอกเนี่ยเลยไอ้บีโก้ลูกตีสิเจ้าเนี่ยป้องย
chamnya me penyata di pim me me mati le lunge luye le lo alahata me sim me pima ate song song ni ya le aro tai piye chu thong mu ma atong cha me takke tam hu shi le lu yin lu mi ye nit pi
Bama mau kau deh. Di Sydney di mana? Ati kan ni ari. Dari hamu pitimu. Biro le di ne, bono. Tapi ye, tiang sana di mana tu la le panari. Berdua aku ini tau biro. Kenyalu ah. Tungsoi ni lah ni. Lepsi soya le di mana awak tau biro le. Lainnya kan itu tayang dari le di mana awak tau biro le. Aro tapi itu cuma si le di ngui panari ko. Kenyalu Allah ada tau show ni jadi. Ara jauh dari ko jatim bi. Aro jatim bi soye perlu yang mana. Tayang dari lainnya kan itu ko. Biro, no, biro, sita kalau kau, kau biro, sebuih-buih mah. Dari aku suami lain mai suye, bapa pipi, aku semua kurap pilih mana. Dari aku cuma rumah ni ni, no, alam yo, di tempat sini ni, tempat jengal sini cuma rumah sini ni, aku sini ni pipi di alam ni tebiro ni. Dari mereka aku cuma lu ye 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 cakap, sebiro, ni cakap iwan ini lah mah. Tapi yang dah tiada ni mah, tak kau di ni, Jual ini suka yang ada, sebiji tu kan dewi sura. Tapi yang ni tu ni yang mesti. Ini ni suka yang ada di sebahari barangan sahko ni suka yang ada. Biar tu curi ya lelak thar le, leye ku aceh ni ya bu. Oh, ye thar le, ye di sebahau cuci rumah aceh ni ya bu. Cuci thar le sebahau le teh bu aceh, bermata teh teh yunai bu aceh ni ya bu. Ada jom doka deh dia ni dia doka deh la le, doka kaya la le mesti. Nia tu kau ni tu kau ni mesti, acheh na ini ni mesti urut kamera tu rumah tu kau mula sok kan ni ya, tu lu ya buat mana, siapa biro, tu lu ya mualin cek mesti, ba, mana pihak ba pihak ni tu lu mesti, tu kau tu kau sini ni, jombi ni ya lau, minyak ni ya le, dah lu pihak ni tu tau bebo, tu lu ya sedap ke asap, biu biu bebo ni ni lu apa le, biro dengan apa biu ye sura le, cuma lu dengan macam patang biu ni lah biu le, cuma ni le ya mana. Jauh masih ba, kalau cuma mahu jauh jauh ni kalau pun habis ni, aku no yau deh ni ama. Kalau jauh cuma lupa season bermain, cuma lepi lagi dua lagi, pi ni ada change so, jauh sahul lah season bermain, masih sahul lagi dia buat no. Anu ni wo, jauh ni lah masih le, jua ni so dah lo, oh kangkung ni dia buat no, jauh tu jauh ni awa jua ni, tu cah jauh ni so, tung le mai lo, kuan ni ni ama, tiga ni ni perlu lo jauh tu ama le, toh luli a, sayang ni masih buat sebab ni masih. Tikleri tu jadi lu lah ya, jangan lama we, mi mi bari ya le, oh ngata mi ngata jangan lama tu sebab pio ne, aje mah, ye te mian bi te wah tikleri le si, alu mian tu kah le, mian mian jauh lor cuma ni, tu iwa mah tu jauh lor dok mah cuma, ayam pisi si nak kono, aja, di tak pun pio pun le lu le, cuma ye sura lor we lah we, pio si lor malu lor, bahama mesti ni. Alam ni, jadi ni ada apa? Apa yang mahu kita kehilangan tu ibarat, cuma ni ni dia jua mahu alam pilih le. Alam ni juga jadi curang bulan tu ada supaya cuma pesi ke apa? Biro di cemah, cuma di sembalang mah, bukan? Di duka desi, duka dia cuma lelang biro. Apa sekali pilih ke? Cuma ni ni bahama, gaya je ni mesti naik bau. Nengah ini cuma sura ti le, tapi nahlok kapi mau pilih di mahu lo cuma ni. Ini ni cuci cuma ujung suram ni ada kamera cuma jadi mah yang undar eh yang kanzal yang bung masuk cuma tu masa kami jauh itu papiu sangat cuci tapi siaji ramah minum cecak terdiri dah bau jadi bau ni no bung mah pada tahun tahun setuk tarik tahun kahar eh elok ni mana elok cuma siaji ramah mah jauh itu sura jadi lo bosu ramah ni tahun kahar ni minum dah bau jadi ที่ท่าสิ่งอ่ะอันนี้เป็นอะไรหรอจะมาเนี่ยขันซ่าหรอวะจะมาเนี่ยลูกดาวาเลยแต่เขาก็ยินเท่ามาขันซ่าก็เดือดรู้ปะอันนี้มีอะไรหรอนอกไปจากหรอจะมาเนี่ยจะมาจากตัวเดียวกูซึ่งตัวกับมันพิเศษเช่นว่าจะมาขัดตันทำไมจะมาตั้งไหนเนี่ยมาไว้อันนี้ว่ากูลงไหนลงอะไรอันนี้กูไว้อันนี้จะใช้มามาลงยังไงแต่ช้าอยู่ดูเนี่ยมาติดกับเสตตัวมีชีวะอุยังกูมา เออลูกเนี่ยจะมาลูกเสียชีวะจะมาเท้าเสาลูกเนี่ยเนี่ยที่เสบียงตัวขาดที่กูสิบยาวอะไรยาวอะไรค่ะมาลูกเล็กกูนี่เลยเออสิ่งที่มาจากเนี่ยพาไปพี่ไปกับบ้าเลยเออตั้งแต่เราปุ่นยิ่งลามาบ้างสิ่งที่มาจากบ้านเนี่ยเออพี่เราเมนูตัวแกงเดียร์ชาทายกับอาซาจะมาลูกตั้งแต่เราให้กูนี่ไปไม่บ่เนาะจะมาอาเบสกับพี่เราเลย
อย่างทุกอย่างแค่เขียนอยู่เปลี่ยนรูปเช่นเนาะที่อะไรอะไรก็รู้ยี่ยี่ตัดต่อจากเดียวเปลี่ยนรูปเราอย่างมาหมดเออจะมาเปลี่ยนรูปว่าตัวจะงูเนี่ยมาสุดอันนั้นอยู่ทุกอย่างผัวมาตะเกียดตั้งนานเสียก็หน้าว่าตาตมีรีตาขันยาเลยตัวชูรีกูเย่ตมีอะโอเลี้ยรอเทตัวเลยล้ามาตั้งนับปีขันยาเลยอันนั้นมีตัวเก่าผัวเฉียงน้องไม่อยากรู้อันนั้นมีรีเย่แค่เขียนรีฮะอย่างที่ขันซาร์เราโอ้มีขินดอกเดียวอะ เนี่ยข้าเจ้าเจ้าเล่าไปแล้วตู้ตมีลามเป็นล้างก็ไปถ้าถ้าว่าลูกตู้นี่เขียนว่าเปลี่ยนเชิงอะไรอะดูดีอะไรตามโยบอกเดี๋ยวเนี่ยเดี๋ยวทุกข้าจริงอะมาดูเปล่าเด็กเก๋ก็เอเมนต์มาเอเร่เนี่ยพี่ป่าเลยก็เช่นปีเนี่ยยุคปีเนี่ยสมัยยังฉันน่ะว่าที่อเมริกาลูกฉันเนี่ยเอเร่ที่อเมริกามาเทมันมีเนี่ยลูกเช่นลงชงเนี่ยมือทวีเนี่ยถ้าไม่แม่ตู้มันที่อเมริกาเรามาลงชงชงไม่ใช่บุบุบอันนี้เทมไม่ใช่บุ อะไรอย่างงี้ฉันเนี่ยกล่าวมาตุลย์บัวหาตั้งนานเสียก็มาแต่ช่วยแต่จีเอลุสิต้องรู้ตีว่าเรื่องอะไรหรอกสิอันนี้บัวรีมาคุยยังไงเดียวตั้งนานเนี่ยเดียวตั้งนานต้องข้าอยากอะไรมาตุลย์ก็มาจะมาตั้งใจตลอดแต่ไรที่รออาเปรย์ของอาเปรย์ซึ่งทำมาจากช่วยลุสิจำไม่ได้เลยคลีรีจำไม่ใช่หรอกจำไม่ได้เลยก็โอ้เนี่ยสักการ์ว่าประมาณปีนี้เวลาเรื่องคลีรีที่ยุคปีนี้สามมาจากเราประมาณจำไม่ใช่ก็จากเรา พามาติดเสียไม่ใช่บุคลิกอะทองจ่อทองตัวมีอะไรเสียเอ๊ะก็จะรอตรงก็เอ็งเลี้ยงสาเลเน่กระชินสาเลเน่ดีพม่าสาเลเน่ดีที่อุสาเลเน่พอเนาะเนเน่จีนจีตัวรู้ปะอารมณ์อยู่รอติดเบลเลยปะจะมาจำเบลเลยจำเบลเลยรอเคดันพอเป็นดีปลาสาวเราก็รออู้ให้เก่าไปรอจะมาเลยชีตเราก็รออมาตีเบลเลยก็รออารมณ์อยู่เนี่ยแต่ช่วงนี้อะไรก็รออารมณ์อยู่ ติมเป็นอะไรสิบาร์เลยอันนี้เชียงใหม่เว้ยอเมริกันฟงเวลาเลยจะมาสิมามีเดียฟงอ่ะมีเรื่องเวลาเราจะมาดูมีเดียมีอะไรที่ดีมีเดียไปเอาเวลาว่าต่อเที่ยวมาฟงอะไรแต่ภาษาเยอรมันเราไม่เสร็จเจนเนี่ยไอ้เนี่ยจะมาจังๆพังพังฟงเวลาเวลาเนี่ยเขาจะรอจะมาโอ้เลยที่อเมริกันกันนี่เพิ่งเชียงใหม่เลยสุดยอดเปล่าเลยภาษาเลยลูกสุดยอดไอ้เลย ประมาณที่มาพี่เนี่ยปีดีสิพี่รอประมาณที่มาดีเนี่ยที่พี่เนี่ยปีดีสิเอ็ดีเนี่ยพี่เนี่ยในงานเยอะเช่นนี้พี่รอเลยแต่ยินดีเลยที่มาพี่เนี่ยลูกคุยชูข้อมูลหรือบ่เลยก็เช่นพี่เนี่ยก็เช็คคำพี่รอแล้วพี่เป็นอะไรก็ล่าสุดพี่รอจะมารอพี่เช่นนั้นรู้ประมาณพี่มันน้องมันดีกว่าเนาะจะมาอย่างพี่เช่นนั้นไปที่จังหวัดทำไมประมาณพี่มันไม่ดีเลยเขาจะบอกจะมาพี่เช่นอย่างพี่เช่นนั้นบ่รู้พี่ไหนบ้านเนี่ยรู้ทำไมไม่จะมา อังกฤษก็ไม่ได้ปะบุ้งหรอกอะไรจะมาพินัยพูดที่ไหนหรอกอ่ะอังกฤษอะไรมาพูดเนี่ยพัสดุสิ่งเหล่านั้นพัสดุอะไรจะมาพูดเราหรอสิ่งเหล่านี้สิ่งเหล่านั้นไอ้ข้าจะรอตัวนี้เนี่ยรอสิ่งเดียวจะมาเนาะพัสดุไม่ใช่บุ้งหรอกทำไมจะมาพัสดุลูกจีเม่อาสิ่งเดียวจะมาจำเป็นจำเป็นจำเม่สุดยิ่งเปล่าหรอแต่เราจะมาโอ้ว่าเนาะไอ้ลูกเช่นยังคงเส้นตัวเราพู ชอบก็ได้เลยก็จะมาตัวก็รู้ชอบก็ดีอ่ะจันวายล่าสุดมามาจะมายังลงสิงเกอร์เลยยังลงเส้นอะไรจะมาประสบการณ์เลยเลยเด็กเขาจะรอที่เดียวในตัวเลยเขาจะรออันยังลงเช่นลงเช่นเนาะงานยังในยามเลยสิรอยอดลูกจีบอะไรตัวไม่ยากภาษาจีนอ่ะไม่รู้จะรอหรือจะมาเลยไปเลยอ่ะเขาเป็นงานยังในยามเลยแต่อะไรจะมาอเมริกาอยู่ยาวนานหรอวะอเมริกาอยู่ยาวนานเลยเขาจะรอจะมาเรียนประมาณปีจะโอ้ เออที่ตะกบาลงมาชี้เออท่านาเสียที่ดีกว่าเนาะสุยาที่ดีอเมริกาสุยาโอ้เนี่ยเด็กคนนี้นั่นรู้ชาวมีรูปป้าจ้าเลยเออตุรกันเองเออจะมาเรื่อยประมาณปีจังโอ้ตุรกีคุยยาวอะไรเออจะมาเรื่อยแต่ยินได้ยังเช่นนี้ประมาณที่มาที่เนี่ยจังเลยนี่เลยสุราหรอภาษาเปรี้ยวเนาะเลตุยจ้ารอลงว่าจะมาเรื่อยเราปัดคุ้มอ่ะจังเลยเราไม่มีอาบุบอ่ะ จะมาดูตายินดาดีตายอ่ะปูพี่ออกสู้เลยลงเขยเลยนิ่งเลยเสียแค่ตอนดีเนี่ยเชียร์อ่ะปูสู้เลยเลยสู้เลยเจ้าเลยก็ตัวก็พี่ออกยันเลยเลยแต่ข้าจะรอตัวเลยยังอ่างอ่อเลยแต่เก็บพี่เนี่ยเลยอย่างเดียวเนี่ยจ้าอะไรเข้ามาตัวเลยแต่เก็บกูใส่เลยมะกามูพี่รอเลยประมาณปีเดียวตัวยังลูกสองบ้านไม่สุดยอดเนี่ยอารมณ์ก่อนเนาะตัวตั้งอารมณ์อาบีเลยพี่รอจะมาดูตุยสงเคราะห์ที่
เอ็มพิวดอมาเว้เลี้ยงเราจะมาตั้งแต่เนี่ยตั้งแต่ตุ้ยส่งเชียงอารมณ์ตุ้ยเปล่าอารมณ์มิวเนี่ยจะมาตุ้ยส่งเขเลยจะมาตุ้ยแต่ยังตาเจ้าก็มาพี่เจ้าโอ้ในงานเยอะช้ามาเชียร์มิวอารมณ์จ้าที่คุยยาเรื่อยจะมาเนี่ยจะมาเนี่ยตะเกียบกูเห็นตาเลยแต่ตอนนี้ตะเชิงเชิงใจเองจะมาเราก็มาพี่ยังไม่ลาเลยไม่ก้าวลาเลยไม่รู้จะมาเมียวเลยเนี่ยพี่เราเลยจะมาอากูยังน้องจะมาตะเกียบกูยินเทมาโง่เขเลยรู้สึกอ่ะ จำมาเราต้องดูเรื่องจำโอเคเลยทีนี้ส่วนจำมาเยดูมิวรีดูข่ายมีเรื่องดูมิวรีด้วยจำมายินเทมาเมียงูเนี่ยเลยอ่ะกูอเมริกายังลาเราอเมริกามาเสียจำมาเราดูอาลูกวะเนาะประมาณดูมิวอาลูแต่จำมาไม่ยินใจเลยสุดาตุลุรีมาพี่อะไรลูกเสียงเนี่ยงานรูปประมาณพี่ยังเปลี่ยนชินเลยสุดพี่พี่อะไรค่ะมาจำมายังขันซ่าเลยไอ้เราอ่ะกูทักพี่ตัวเราเราอเมริกายังนี่เลยจำมาเราเนี่ยอาลูกวะเนาะแต่ยินอาลูกูจะจำมา ยินเทมาขันซ่าเอาเปลี่ยนไปแต่ค่ะจะมายินเทมาโง่ในรายยามย้ายไปอะไรแต่ยินเยอะแต่เฉ่งเฉ่งมาจะมาเราอาลูประมาณพี่อุปยายพี่อ๋อประมาณจะมาเราเอะประมาณพี่ก็อักก้าวส่งพี่อ๋อไว้พี่อ๋อจูซายาเอาสุดยอดจะมาอาลูก็อันนี้ละเพิกขอรายได้พี่เด้พี่เราอาลูเปลี่ยนทางไหนเอา ปมาพี่มาอารมณ์อาจจะถูกกันในงานเราทุกเจ้าเปลี่ยนพี่เราไว้ช่วยจูซายาเอาสุดที่มาเลยจะมาเพิกขอเลยจะมาจูเลยจูซามเลยจะมาหาตาเราเจอเลยก่อนเนาะคุยเยี่ยงหลานด้วยใช่ไหมเนาะงาโก้เลยอเมริกาลาบินลาคอมไม่สุดเนาะหาตาเราเจอเขยิบก่อนเนาะอารมณ์ปมาพี่มาเปลี่ยนส่งในกูเลยจะมาสุดดังวันเลยอารมณ์เจสุดที่มาเลยตัวอาจารย์ชิลเลชินเลยไม่ในมาเลยแต่ยินดี ประมาณพี่มาปีด้วยสิพี่นี่แล้วเนาะยี่มาเลยเดียวตัวเนี่ยปั๊มช็อปเสียจ้าแล้วสิจะมารู้อะไรจะทำจีนี่เลยไอ้ข้าจะรอที่เขาเงี้ยชั้นไหนกูยังเด็กขนาดรู้มาเราเนี่ยแบบว่าโอเคเลยปีด้วยสิเงี้ยกูยังเด็กจะมารู้ประมาณพี่ฮะแต่ยินดีเลยเนี่ยปีท้องสู้เนี่ยเพื่อสีทาเลยได้ปีพี่ไอ้ข้าจะรอปีท้องสู้สุดเลยสิมันเนี่ยปีท้องสู้พี่กูยังเด็กตัวอาทิตย์ก็รอดิโมเกรซี อ่ะยี่เท่ตั้งยินได้ยี่ก็อุบิอ่ะยี่จีนี่เลยไอ้ข้ารอที่ตั้งยินได้ที่ในตั้งส่วนนี้ละกูไปจะทำให้ตั้งเนี่ยกูไปเอาโชคกูไปสับไปยินจ้ายินเจ้ามูเนี่ยวะเนาะกูบาละเนี่ยตัวที่รู้เช่นเนี่ยไอ้เราเฟดเรโก้เชคันที่เราตั้งส่วนละพี่เด้ที่กิสานี่พิดว่าไหมอารมณ์ตัวบ่อยดูเลยที่ตั้งส่วนกูที่ตั้งส่วนสิบสิบพี่ลาลูเช่นเนาะจะมารู้ยังพี่เนี่ยฮะยี่ชั้นตัวมาละ แต่เราพยายามว่าพยายามจะมาอเมริกันตุนดินเนี่ยจะมาเงี้ยเงี้ยเยอะเงี้ยเยอะเลยเชิงอาซาบิโอจะมาไม่บ้านเลยเลยไปกว่าบินิเคียเนี่ยไอ้เราจะมาเยอะอาบูเซียค่ะพยายามไปสิจะมาทุกข์ยังไงกันมาพยายามก็เลยรู้จะมาคุยไปไม่รู้ไม่ชิบไม่สวยสุดอะไรจะมาไม่ชิบเอาเสียงเรียกข้าจะรอไม่สวยสุดอะไรปูสุดอะไรวะเนาะอันนี้มันเทเด็กกันวะจะมาไม่รำยาวเลยรู้อาบูเซียมาไม่ชิบ อันนี้เนี่ยตะเกียบจะมาตอนที่ยังหลานเลยสุดาเลยพยายามจะมาตุนดินเนี่ยลำยาลูกจะมาตีรูเรือกูเกจิงกูยากูยีกูยากจะมายาวหลานพี่เด้อันนี้เนี่ยมีเนี่ยกูรู้ชิลาเปียนเนี่ยจะรอเลยจะมาอาบูเซียพยายามกันเลยสิเลยวะเนาะจะมาจันซาเดมาที่รูเปียนเนี่ยซาลันเซตโตมา ยี่เปียวทาร์เราก็อะไรอยู่ดีกว่าเนาะที่มาว่าเอ่อจะมาเยสุดดาวเช็ดกูอืมเอ่อทาร์เราพี่อาทิตย์ดิ้งกูอสิงกองจีเปย์อยู่เอ่อดิ้งกูอสิงกองจีเปย์พี่ก็เอ่อทาร์เราพี่อาทิตย์งาบุอสิงกองจีเปย์อยู่งาอีน้ำมันเราบุทิ้งช้าเสียงเลยก่อนเนาะอันนี้พี่อาไม่จะมาไอสุดดาวเช็ดกูอเมริกันสุดสุดดาวเนี่ยสุดดาวมีจะมา ที่ร้านไหนที่ร้านไหนสู้ตอนที่ตัวอะไรค่ะมาพี่ฮะเดี๋ยวข้าจะที่ร้านไหนตัวไหนที่ร้านก็ตัวที่ร้านก็ตัวไหนที่ร้านก็ตัวสุดเลยปงจะมีหัวจะมาว่ามีร้านขอบยาเลยแต่ข้าสุดปักกันเลยมาอากูพามุดูลงทาร์เลยเฉยมาที่ท่าน้ำมาเลยเป็ดทาร์เลยโอ้การร้านสุดเลยพักการตัวอะไรละแต่ในตัวอะไรละร้านอ่ะพักกันเลยเป็ดทาร์เลยพอเราที่เป็ดทาร์เลยส่วนเมนเกลี่ยสุดก็ลงมาปงจะดีสุด สิบีโร่อันนี้สิเนี่ยเลยจะมาสู้ดาวเนี่ยสู้ดาวเนี่ยจะมาที่เป็นหลังงานตัวว่าสุดีพอบใจเลยไอ้มาเลยสั่งหนาเราสั่งเลยทำไมไอ้เราที่หัวบ่อน้องมันแค่เขี้ยวบ่อไอ้เราไม่พิจารณ์พอบใจเช่นอาพี่จะมาเอาไปกันเลยว่าแต่เขี้ยวตัวเลยตัวเลยก็จะมาปัสสุดาวเราเด็กค่ะมาตุลุจันทร์ลุลีอาเลิกไปละจะมาเอาเลิกไปมาเลิกไปกูจะมาสู้ดาวเนี่ยพิจารณ์จะมาบุพิจารณ์ตีเรนอโลพยาพยาตีเรนอโลสุดยอดจะมาสู้ดาวเนาะ
ไอ้ลุกได้ดูอ่ะนอกซ้อมนอกซ้อมจมอ่ะอะเล่ยောက်ลาได้ขาจ้ะรอจมอ่ะไถ่ซ้อมอ่ะだใบแม้จันเนี่ยดูอ่ะตาลุกไปละจมอ่ะจ้ะรอนอกซ้อมฉันตาเลยเอ้ยตัวมีเหรอวะจมอ่ะเออบะมาเนเนี่ยบาญ่าเออมะปุ่งติมาแล้วสิดีตาだแม้ก็เปล่าเลยดอบอกจ๋าโหเลยปาสู้เป็ดว่าเลยลาเป็ดว่าเลยลุกเปล่าเลยจมอ่ะบ้ามาไม่เปล่าเออแล้วไปยัดนี่สึกาตะคั่วมาไม่เปล่ายัดนี่ได้ขาจ้ะรอนอกซ้อมจ้ะรอตัวก็เ
no bu mau pula ada. Ada cuma lo, balu awak ada cuma. Sudiu jual lagi lo. Eh ni, kecil ni mana ngamai tu lah, kamyam ya. Sudah, lu, sudiu lah tu lah. Cuma pasu ye pe lagi, ye pe lagi lo cuma le pasu ni cuma tu ada. Tapi tu lu ah, tu lu ti lu pi malo, cuma tu ame nangu tu lu ah, lu pi pi pay ma pay sura ti ti lo cuma. Eh nangu tu ame ni tercah nangu, tercah nangu ni pau pay wah. Aje mah, kena orang ada kerja macam ni. Mak bongtian sini ni ama sini. Elu bawa terus. Kali amnya ini lajau nama yuri siya kerja macam mana? Aje ni lutuar. Elu lutuar. Tapi aku pihak yang kau kamu awam apa? Cuma mana yang lari? Mana yang lari kerja lor? Tapi so nasi cawan ni mah tua me, nasi ayam ni mah tua me kiri. Cuma nasi tawian ni kau ni jutai wah. Cuma jutai lah ni, pame yuri yang yau lah. Aha yuri bawa. Cedalan lah. Amir yang nak jadi lor. รู้จังแค่ไหนจังหวะพี่ตันรู้แต่พี่อาจังหวะเชิดตันตาพาไปเราเนาะไอ้เราไม่รู้จังเชิดในรองพับยอดเลยสิเขาจะพิบังนะมีที่ใดสิมีพิบุนอมีอากูตัวแม่ในปีโรตัวมาไอ้เราไม่ส่งเชิดเชิดพี่ไปสิไอ้เชิดมาเลยเสรีเลยเชิดเลยอ่ะส่งเชิดมาเลยพี่เราคอยในคาเรไลก์วะคอยในคาเรไลก์วะสิจังหวะไอ้เราที่แบบกิสามิชิจังหวะไปจังหวะตรงนี้เลยเชิดไม่ยาว แต่พี่ยายน้ำมาจำจำมาพี่จีเหล่าเนาะแต่แกไปเซนายแล้วที่เซนายมาจำเอาเชะที่ยงเชงอ่ะเซนายที่กุยอ่ะพอซ่าอะไรสุดหรอจำมาเลยเซนายทุกคนนี่มาตะขาเรียวเหวินอะไรวะเนาะก็ไม่ใช่เยวเหวินอะไรค่ะจ้ารู้จุดว่าอ๋อมาปุ่นเนี่ยมาปุ่นเนี่ยมาปุ่นเนี่ยจะมาจังเฮดีหรอแต่แกนั่นจะป่าเลยทำมาเป็นเช่นหรอทำไมอากูจะมาเจอแล้วมาเล่นมาหนาทุกเมื่อหรอจะมาหัวเน่าจ้าเนี่ยหรอแต่แกนั่นจะเน่าจ้าเอาเวลาเลย ไอ้ข้าจะรอกองเสียงยาวๆเนาะแต่ช้าอ้อมีอะไรจะมาอ้อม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 
အဲ့တော့မျိုးပါနော်ဒါဟာအောက်ဆရာတော့ဟုတ်ပါတယ်အဲ့လိုကျွန်မပြောပြတဲ့ခါကျတော့အာရလိုကပါတော့တလောက်အခက်ခဲဖြစ်နေတာတော့ရည်နိုင်သေးတာပါနော်ဒါပေမဲ့ကျွန်မကျေးဇူးတော်ချီးမွမ်းတာပါဒါဖရားရဲ့ကြွယ်ကမှုကြောင့်ကျွန်မလွတ်လပ်လပ်သွားရတယ်ပြီးတော့ဒီလိုမျိုးတွေကိုကျွန်မကေတင်ချင်တဲ့စိတ်ကကျွန်မရင်ထဲမှာအပြည့်ရှိတယ်ကျွန်မဘာမှမလိုချင်ဘူးကျွန်မငွေရေးကြေးမလိုချင်ဘူးဒီ
dukha so ra alaga phit twa da di lu ri ye dukha wo be chama ki chin ne a tha chaung chama a ri ya alu lu ni yin ne shi ni da ba da chaung ma jesus wa so a yan chaung ja kan ji o san ne chama zaka ma pyo yi tu lu ti lo ti a yan no ti lo ti ni de da mae zaka bo ma pyo yi bu so pyo wa tu lu ko le alu zaka pyo lo chama le จม่าจอกอารมณ์ก็เลยสึกอนาชมไปฉิมรู้สุบิว่าชินเปียจม่าดูเนี่ยมาเสร็จแต่ไม่ลึกเข้าตัดไหนตลอดจม่าอ่ะกูลงนี่แล้วก็ตองตูรีเนี่ยอะกูจม่ารู้ตองตูรีอ่ะตรุกูดีอุบดีจองนี่เอ่อในงานตะอภิเยรีตรุกูเปล่าปะลาได้ครับเนเน่ปะปะนาเลยลาแล้วตรุกูเลยนี่กูจม่าอภิเยรีอภิเยทาพี่แล้วอะไรอยู่ก่อนเนาะลึกช้าหมู่นี้ดูก่อนลึกเปยทาได้ครับตรุกูอติอเจ้าสึกก็เนเน่เปลี่ยนว่ะ เออจมัดตัดไหนตลอดไอ้หนูเป็นไล่ลงนี่ล่ะป่ะกูอภิเษกจีไผ่ตานี่တော့ไม่ใช่กูอะกูที่ดิชั่นออฟฟิศหรือว่าอภิเษกท่าน่ะတော့ใช่แหละเอ่อแต่แม้อะไรเนี่ยก็มีที่ปုံสันမျိုးเว้ยไผ่ท่าน่ะป่ะเนาะที่เตียวินที่อสวยอ่ะมาปုံติท่าน่ะမျိုးก็ไม่ใช่กูอภิเษกเจ้ามาเว้ยจมัดเราอ่ะหลุช้านี่ล่ะไม่ใช่ดาม่าเว้ยจมัดเราเนี่ยเออโหหลุไถ่
เนาะเป็นพม่าพี่มาดีกระชิมพี่เนี่ยเต็มมาหอบเอาแต่ยังตาอ้าลงมาที่รูไว้ขันเนี่ยอะไรสุดหรอจะมาดูแต่ยังตาอ้าลงป่ะยามมาเลยป่ะพม่าเลยป่ะเลยแต่ยังตามาพม่าเลยป่ะเลยกองลงป่ะพี่เราเคยสินทาร์มาอาจารย์เบเนียมาลูอัดเลยไอ้จะมาดูว่าคุณลงไหมสิยันเลี้ยงลงหูหรอป่ะพี่รู้เลยสิไอ้กูชิมพี่มาลูเสียสิชิมพี่เนี่ยมาที่ที่ยาวๆลงยาวพอเอาเล่นลงยาวหรอคุณเนี่ยเนี่ยดีเนี่ยเนี่ยมาหอบเนี่ย ตอนนี้ยามาลงไม่สุดตอนนี้ยามาที่ที่ยาวๆลงยาวนอกตอนนี้ยามพี่ยาวไม่สุดเนี่ยไอ้ตอนนี้ยามาที่ยาวสุดลงเนี่ยสุดเดียวจะมาเราอารมณ์ได้ทันอยู่เดียวอารมณ์ลงเนี่ยละวะอ่ะกูที่จันวายเช้าเย็นเนี่ยมาไว้จะมาเลยที่เนปีโรมาอ่ะชูอยู่กันทัดเด็ดทารุตัวปีเนี่ยเซโนจะมาเราอ่ะเนี่ยหน้าที่ต้องหน้าวะ เนี่ยนาเจสุราลิงานในชีวิตมันเลิกซะเลยด้วยเนี่ยนาวาระอะไรต่างๆทำไมไม่ตัวเลือกเลี้ยงอีกหรอเนี่ยนาเจมาหอบไปเนี่ยมีผู้สุดยอดแต่เอก้าชิดตั้งลงในแผ่นดินอะเราจะมาลงมือยูไนบุมือยูไนบุสุดยอดจะมาว่าทับยอดเตียสวยเลยแต่ไม่ตัวเราบาลงในสิ่งที่ดูต้องดูอยู่ชิดตั้งลงมาหอบไปเลยมาหอบไปเนี่ยมือยูโรเชนบาปีแม่ยาพี่บอกว่าเนี่ยเส้นนาตนาไล่พันยูหรอ อ่ะที่ทำมาเป็นสัมผัสเลยมาอยู่รู้มาอยู่รู้ไม่ยากมาอยู่มาเพียงแค่สุดท้ายตั้งดูเรื่องเจ้าเด็กก็จะรอเลี้ยงงานตั้งในอยู่ดีอ่ะเลี้ยงมาทุกข์ให้เราเลี้ยงมาทุกข์เดียวเปลี่ยนลาเขจารอะไรเลยเสียเขจารอตัวถ้าอยู่ดีดีบอกว่านอตรูเป็นดีบอกเชิดการอารมณ์เปลี่ยนเลยปีตาบ้านยาสิบเดียวตัวเปลี่ยนเลยแต่แม่นิ้วโซ่เนี่ยจะมารอเชิงเช่าอยู่แล้วเลี้ยงมาเป็นทุกข์ให้ไปหรออ่ะอารมณ์อยู่ตั้งดูจะช่วยตั้งดูเดียว
yung setting na. Kaya ako commission yung mga di nebiro mga di January 6 yan yung mga atuyo di kan tetale. Ara penja lang lo. Wajay na pusin wa jamaro ro wano nengan daga kong yung tito jamaro kwa bule song piatale. Dame di ako zikwai jang lo druga ro nyi bebe beme lu lo piyo re. Dame jamani ne pa piyo re so yun. Jamaro ha ni e ဒီတရားယုံကနေရင်ဆိုင်ထားတယ်တရားဥပဒေရပြီကျွန်တော်တို့ပြောမယ်အပြင်ကနေကျွန်တော်တို့ငြိဘာဖြစ်လို့အဲ့လိုပြောတာလဲဆိုရင်အပြင်ကနေငြိလိုက်တဲ့ဟာဥပဒေမဟုတ်ဘူးဥပဒေမဟုတ်တဲ့အတွက်တနေ့နဲ့တစ်ချိန်ချိန်မှာပြန်ပြီးတို့ချိုးဖောက်တယ်အဲ့ဒီမှာကဘာမှပြင်သပြေလုံးအတိုင်းအတာမှာဒီဥပဒေဟာတည်နေရမယ်ဆိုတဲ့ပုံစံနဲ့ကျွန်တော်တို့လုပ်ဆောင်တာပါဆိုင်လေးတော့တချို့တွေကနားမလဲဘာလ
dokah yang lepas mutu dokah dah sejauh yang awak nak cuci yang awak no, ada jauh cuma luar lele pun yang awak mabeh, ni nak jele yang awak mabeh supaya sepi ada tuan ni apa, dah dah le tu. Tapi nak apa pare? Pemalai pare, chin pare, shan, yekai bun, iya. Aku long dimusuk alam pare. Pare tema aku buat macam mana? Aku kat sini biar tawen yura, mula mahu benar. Aku kecimpi ni canggung mesin, kecinga aku taro. Shan ni ama long mesin, shan aku taro. Aduh ni macam mana? Aduh ni pergi mana? Aku lalu saya lalu kecinya ni ni. ขอดีว่าไอ้เราจังหวะเราก็ท่าทีท่าเราว่าฮะพี่เสี่ยวพี่มาช่วยนี่ไปลูกตาลุงอ่ะรอดูที่เท่านั้นยี่ลีลาเลยไอ้เราจังหวะเราเบียวเลยไม่รู้เบียวเราเงี้ยเช่นยี่ลูกจีนเลยโซ่รู้จังหวะเราเงี้ยเช่นยี่ตัวสาวยี่ลีลาไปไอ้เราพันเจนเลยพันตัวลีลูกจังหวะอะไรเบียวเลยทำแบบพม่ารอดที่นี่ที่น้องเชิดออกมาตีลีกูเอ็กซ์ซันนี่ปัดเลยเจ๊ดูมาเลยดีกว่าเลสเซนนี่ยอมเชื่อ มูจูก็มาฟ้าก่อนเนาะมูจูก็เราแต่มูจูเลยเข้าไม่ไปตีบีเราว่าเสียมันนี่เอาผู้เสียมันนี่เอาเลยเข้าไม่ก็ได้ไอ้เข้าไม่ได้เลยที่เราจะมาไอ้ยวนเที่ยวมาเราดีดีนั่นเป็นดีเสียเลยไอ้เรายังมีเรื่องซาบุลกจ้าอะไรเนาะคลีริโอที่เจ้ามุสงอาซาจะมาตั้งในตลาดไอ้เราโชคดีเอาเวเมสุนเจจีเลยไอ้เราปูเลยโชคดีโชคดีเราคลีริโอ อยู่ในฟองนี่ตัวสิ่งนี้เลยตัวข้าวเมื่อสุราเราทำไมเราไม่ช่วยไหนวะเนาะอันนี้เปลี่ยนดีเลยเปลี่ยนตัวตัวเย่ทำไมใจนี้รุนแรงจังตัวว่าอุปมาลุงแค่เนี่ยมันนี่กันที่รถจอดเข้ามาแต่ทำยังไงนะสูบเยอะเลยเลยนักกีฬาที่ไหนนะตัวเลียมีกีฬามา Di semua dia logo dua, satu kiri, tapi tu pecah kan?
Alo, cuma lu ah, saya mau dia meluk dah ramah. Terlalu tu kan yang ni lah. Orang lalu saya cuma tiga tahun tu kesal, lu sampai ni cuma dua tahun lu lalu kekah mah. Cuma tu ni tu tole tu cuma jauh sih ke. Ada jauh ni tu jauh dia yang lama lagi. Tu bukan jauh jauh lu sih dia yang lama lagi lah. Kita lah, orang pasti lu elu dia ah ni sih. Cuma tu ni tahun tu kesal lu ni. Di lu semu lalu saya lu semu ni ya, macam ni dia tu cuma lu tadi. ไอ้เช่นมาตัวที่เขาได้ตัวนี้สุดหรอจะมาหรอที่เรียนมีอย่างบุหรี่ที่ต่างต้องมีเรื่องเช่นสมุทรเลี้ยวตัวบ้านตรงอาเปี๊ยเสียแล้วจะมาพาเพื่อนเลยสิเขมย่ารู้อะไรหรอจะมาหรอกระชินแต่ยินดาบ่เนาะที่เขาจะมาหรอกระชินจังหวะที่เขาเปลี่ยวมาพาเพื่อนเลยสิแต่ยินดาเทมาจะมากระชินลุงมิวพี่เด็กด้วยกระชินหัวไปอาตันนี่เดียวเราพม่าสุนพลอยที่มองดีแต่เลยสิ พม่าสุราสิตาจังหวะเนาะลุงมิวจังหวะเนาะลุงมิวจังหวะหกุสิตาเดียจังหวะลุงเดียร์มาเป็นเราที่ลูกเขยเลยสิที่อาชินนั่นแหละลูกอาชินนั่นแหละมีกินมีกินพี่รออายุมีกินอายุเลี้ยงอายุมากกว่าเจ็ดสิบคุณเชิงดีอะไรมิวดีน่าจะใช่กินสิเลยพี่รอนิมิวส่งในดูข้าวเปล่าเลยค่ะจ้ารอพม่าสุน ตัวดูมิวผมมันยังรอสิตาผมมันยังรอผมเปล่าหรอวะสิตามันยังรอผมมาสวยงามรู้ในเสด็จอะไรมิวเวตุรู้จริงเหรอมาคันซาลายอะไรกันแต่ยัดแต่ยัดแต่ยัดทารีก้าผู้พี่รอหน้าจีเฉดียาพี่ลายมาเก้าผู้อะกูเนี่ยเนี่ยนะสุขมีอารมณ์เจ็ดดอกก้าจะมาดีต้องดูเรื่องกิจสัตว์ดูดอกไปสุขมีอารมณ์ดูดอกไปจะพูดในดอกได้ไม่ว่าที่อาศัยไม่ว่าเสียงดังอ่ะเอ็นดีเอ็กซ์เสียงมาละงานรู้มาโน้ลูกงานเรื่องไม่ใช่ทุกเลยยากเลยลูกงานต้องดูเรื่องงานเรื
Pam asoe setan sura da. Lumiu sura da. Sura ngah jangan ngah sisan dilihat cima. Minat dulu lop deh sura. Ngah dimin lah ni. Ngah ini mupiam ini ngah berlumiu lah piam ni. Aku dikisah kau mian lo pisin bila, aku tidak lo kira. Nampak orang mian yang nasu tu ye, wah, baca kanda yang lo tahu dia lah. Aku mian lo kira, cuma jangan ni bini, oh, sita jang telu, sita surah lo telu wa, bidua telu wa. Aku cile ngaru dia soi bini lah, pemah beli, ngaru tahu berapa jadi soi bini. Aku mian lo kira, cuma sisa bini, sisa ni le cima. เออไอ้ลูกนี่บอกมันรู้นะอะไรฮาริเร่พี่ตาบอกอะคู่กูเชื่อพี่เนี่ยเชื่อในหัวใจไหมส่วนที่สุดตะกันเลยกูเชื่อส่วนตัวสุดท้ายอะเชื่อส่วนเกี่ยวกับยี่สุดพี่บอกนี่ส่วนเนี่ยพันนามิวพี่ตาตามิวลูกเออกูบอกมาอายุหนึ่งสิบตะเกียร์เลี้ยงเขาไปอายุหนึ่งสิบพันยี่กูเชื่อในยามวัยวันเดี๋ยวก็สิบเลนี่เดี๋ยวก็สิบชั่วโมงเอออะลูกนี่ยามไปเลยจันเนี่ย คลีเรียปลาลงบ้านเมื่อเช้าบ้านเมื่อเอริรามาแต่ยินน่าสงสารเลยก็เช่นที่เนี่ยมาเลยฉันเนี่ยปลาลงเนี่ยอันนี้สงสารเราอุ้งศอกอันนี้อายุไม่เสพพามีเลยเท่ามาที่จันเนี่ยรู้ลูกเบี้ยวเสียชีวิตลูกเบี้ยวที่เนี่ยเอาจะรับพันตัวเลยพันตัวไปแล้วขอว่าเราอันนี้อยู่ที่พี่ลาเลยที่เราก็เชื่อสุราเนี่ยตัวพี่ตับเชื่อชาวคนนี้อายุไม่เยอะไม่เยอะพามีเลยจันน่าปลาลงประมาณเดียวไปปกติเดียวไปไปอันนี้ตับพี่ทำ ดารีฮาบาพี่เลยสุดแต่พี่ตัวพี่อ่ะโอ้ลูมิโอเยโก้สิงคโปร์ตัวพี่ละจังหวะอันนี้มันพิเศษจริงอันนี้แต่เล่นอะไรกันเล่นอะไรกันเช่นเช่นตัวตั้งจ้าพ่อแม่ไม่พิจารณาจังหวะเราไม่ยอมถ้าไม่พิจารณาพ่อพี่เราไม่เสกเลยมิงเกิลส่วนนั้นมิงเกิลเราไม่เสกแต่เขาเสกตัวเราตัวเราตั้งจ้าพี่เราตั้งจ้าเราตัวเราหาตัวเราสกามยาพี่เราก็เช่นก็เช่นเดียวตั้งเช่นเลยสุดพี่ยังกามพี่เราเราสมบัติเราไม่ต้องมีเดียวกับสังเกตเนี่ย พี่ตั้มบอกลูกหลานเขาจะรอจังหวะก็ชิมหัวเบาเลยเช้ามาอันนู้นต้องวันเนาะเปลี่ยนลูกไปเลยดิถ้าหาลูมิวเยี่ยงกูพันดีเลยปงสามีพี่หลานเราอารมณ์วันเนาะถ้ามิวไม่พี่อ๋อไว้พี่รอเที่ยงอ๋อรู้เลยจังหวะนี้ต้องสูงจริงเลยอธิการว่ากูสิ้นเนี่ยพี่ดูเนี่ยเช้ามาตัวว่ามาค่อยมาค่อยช้ามาค่อยช้าอ๋อมาค่อยไหนอ๋อตัวลูกนี่ลูกยังหาน่าจะพี่ตัวพี่น่าจิ้มว่ามีอะไรอยู่เช่น ถ้าหาดูมิวเย่พี่นายจังหวะรู้ได้ปีมาปุ๊บก็เชียร์สู้เนี่ยอะไรจ้ะที่ก็รู้อ้าวเนี่ยตาวันสี่เนี่ยวะเนาะจังหวะเดียวเทลงอยู่แล้วจังหวะรู้ตั้งไหนก็รู้สิกะสิบเป้สิสุยาสิสุยาเป้สิตากะสิตาเป้ดูปุ๊บกูเย่ปุ๊บกูเย่เป้มาเป้าเนี่ยวะเนาะอะไรแบบนี้จังหวะนี้เนี่ยมีนั่นรู้ค่อยช้าใจเลยอะไรแบบนี้ว่ามีนั่นเฉยเดียวเปล่า
Kami tak kahwin jadi jauh. Lupa di jauh ni tak kahwin cuma rumah. Nukuh sama di sejak kau ini lekah mama ni buat dia. Cuma lu dia dah wah. Pemasa kecil pemasa kamu biola. Pemahu mulu sebenarnya biola. Kalau minum pemasa kamu tak aku tiada yang mampu tuang ni. Cuma aduh mana pemahne di dunia setan ni paham masai bulu. Setan pemahne tu kan ni ada, kalau maliam ni songsong kan ni ada, tu kan yang ni le, atau tauhe yang ni le, ada ni tu le kan ni ada. Aja aku aduh mana, kau yang biola, lu ni ram biola.